السلام عليكم ورحمة الله تعالى وبركاته ومغفرته. الحمد لله رب العالمين، وبه نستعين، ولا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدنا علما وارزقنا فهما وعلمنا ما جهلنا وذكرنا ما نسينا يا ذا الجلال والإكرام. اللهم انفعنا بعلومنا في الدارين. اللهم يسر أمورنا هذا ولا تعسر أمورنا هذا. مع السلامة إنك أنت السلام. وعافنا من كل فتن الظالمين من الجنة والناس أجمعين. إنك نعم المولى ونعم النصير، ولا حول ولا قوة إلا بالله العلي العظيم. اللهم انصر الإسلام والمسلمين في العالمين، وعافنا وعافهم من كل فتن الضالين وإنا مظلومين، وأهلك اللهم من بغى علينا واعتدى بسرعة لمصلحة المشاركة بسرعة، خاصة من ظلمونا في أمورنا هذا، ومن ظلمونا من قهر الرجال، إنك مجيب دعوة المظلوم كما قال رسولك وصدق رسولك. ก็สลามแด่บรรดาพ่อแม่พี่น้อง และศิษยานุศิษย์ทุกคนทุกท่าน รวมทั้งผู้ที่ติดตามเรียนรู้ทางบ้านนะครับ ค่ำคืนนี้เข้าสู่รายการตอบกระจ่างครั้งที่ 843 และตามด้วยมุนยาตุลมุศอลลีครั้งที่ 138 ซึ่งเป็นรายการที่ให้ความกระจ่าง ให้ความเข้าใจแก่คนอาวาม แก่คนบ้านๆ นะครับ โดยไม่มีโฆษณาขวางกั้น ไม่รำคาญเครื่องดนตรี และไม่มีนักการเมืองหนุนหลัง ทุกประเด็นคำถามเราตอบเป็นไปตามวิชาการจริงๆ ไม่เอาใจผู้ใดทั้งสิ้น และไม่แกล้งใครทั้งนั้น ทุกอย่างตามหลักแนวทางอะห์ลิสซุนนะฮ์วัลญะมาอะห์ กล้าสอน กล้าเปิดเผย และกล้าชน ไม่ว่าจะต่อหน้าบนเวทีก็ยิ่งดีเข้าไปใหญ่ เพื่อคนอาวามทั่วไปจะได้ประโยชน์อย่างสูงสุด ไม่ใช่ประเภทหลบๆ ซ่อนๆ จะพูดอะไรแต่ละทีแลซ้ายแลขวา ถ้าเกิดว่าไม่มีคนมีวิชานั้นเนี่ย ต่อกล้าพูด พอมีคนมีวิชาอยู่ด้วยเงียบ ไม่กล้าพูด นั่นบ่งบอกว่ามันอะไรกะไรอยู่นั่นนะ อันนี้คือรายการ jawapan yang jelas lah. Male ni masuk kali yang 843 dah. Dan juga kita berturut dengan musalli. Kita baca musalli sikit. Kali yang 138. Reka kito, anak murid kito Fati tengok dah. Ore kapong pun Fati tengok. Banyok ke ore tu, ore pasal dok jenih lah ke yang mudoh-mudoh. Nok mengenak, nok katuk, nok mengaru mace-mace. Ngaji tak mboh, ngaja tak leh. Mengaru ke dio. Ore panggil fanga sete panggil dah. Muluk tu dakwoh sunoh sokmo, bohong pahit. Bohong banga panggil. Kito doa dah, doa wi banyok-banyok. Hari mano Tuhe terimo, bapok Dajal tu mapuh. Mapuh bapok Dajal tu tak dok penipu. Dio penipu mari di kepalo tu lah. Kepalo tu hok sangat jahak tu, kepalo pengak tu. Ore belake ni turut nok ruik yo, nok make kedaroh yo ke gapo dok. Buleh make kedaroh ke senyap. Bah tak dok make kedaroh, tak apo lah. Ore hok duk wi, duk suak duit mapuh, tak apo lah. Lisu, jale ni sesak lisu. Ni kito tulung-tulung doa. Wi Tuhe selamat anok Melayu dan buke anok Melayu, sekalie muslimin muslimat, wi selamat daripado fitnoh Khawarij. Fitnoh ore yang mengarut, firqoh yang baru, ilmu yang sikit, akidoh yang najis. Dah. Mitok puok kito tulung doa. Wi kapung selamat. Ore kapung, yo tak reti pekaro, nyanyo dio dah. Pah jugo ore hok ado ilmu, jange duk pasa die sajo. Ngajar-ngajar gi. Pah pulok, keno royak ko ore kapung jale ni bahyo. Bahyo lagu mano, sabek po, wi ore kapung tere dah. Jange duk die. Kalu duk die, kapung saloh pehe. Saloh pehe kato, keno doh tu, demo duk mari pelek-pelek tu keno doh tu. Doh kito die. Tak leh lagu tu. Kito jadi sete bisu lagu tu, dah. Tak leh. Male ni เข้าสู่รายการตอบกระจ่างนะครับ คำถามข้อแรกในค่ำคืนนี้ ประเด็นคำถามข้อแรกเขาถามว่า เราจะทำกุรบานลูกชายของเรา ซึ่งเรารู้ดีคือสองส่วน แต่ประเด็นคำถามคือ ส่วนหนึ่งเป็นแพะ อีกส่วนหนึ่งเป็นวัว ส่วนหนึ่งเป็นแพะ อีกส่วนหนึ่งเป็นวัว อยากทราบว่าได้ไหมแบบนี้ ก็ถือว่าเป็นคำถามชาวบ้านนะครับ เป็นคำถามที่คนทั่วๆ ไป ถึงแม้ว่าเราไม่ค่อยได้เห็นเขาทำกันแบบนั้น แต่ฮุก่มก็ได้บอกเรียบร้อยแล้ว ก็ไม่เป็นไรนะครับ ทำได้ไม่ใช่ปัญหา จะวัวทั้งสองตัวก็ได้ แพะทั้งสองตัวก็ได้ วัวทั้งสองส่วนก็ได้ ไม่ใช่สองตัวนะ วัวนะ สองส่วน แพะสองตัวก็ได้ หรือแพะตัวหนึ่งแกะตัวหนึ่งก็ได้ หรือแพะตัวหนึ่งวัวส่วนหนึ่งก็ได้ หรือแพะตัวหนึ่งอูฐส่วนหนึ่งก็ได้ ไม่ใช่ปัญหา ฉะนั้น ประเด็นนี้ถือว่าไม่ได้ยากเย็นอะไร เป็นคำถามปกติทั่วๆ ไปนะครับ ฉะนั้นไม่เป็นไรนะครับ ถ้าใครสะดวก จะทำอาเกโกะในรูปแบบส่วนแบบไหนก็แล้วแต่ ให้ครบสองส่วนก็ถือว่าได้ทั้งสุนัตและได้ทั้งอัฟดอล จะวัวทั้งสองส่วน จะควายทั้งสองส่วน จะแพะทั้งสองตัว จะแกะทั้งสองตัว หรือจะแกะตัวหนึ่ง แพะตัวหนึ่ง ได้ทั้งนั้น ให้ครบสองส่วน ตามเงื่อนไขชะรอตต่างๆ ของมันก็ถือว่าใช้ได้นะครับ ถือว่าประเด็นนี้ไม่ยากอะไรนะครับ Ni ke soale pertamo lah. Yang adik kakok soal mari. Yang soal mari kato, kito buleh anok jate, kito teloh tahu kato akekoh. Akekoh ni buke gerbe dah, akekoh. Akekoh keno duo eko kambing. Tapi soale kito nok wak akekoh seko kambing, lembu satu gie ko anok kito hok baru buleh tu. Buleh ke dok lagu ni, yang bertanyo. Kito jawab doh sakni dah. Kato takdok gapo lagu tu. Syarok dok ambik saloh pekaro lagu tu. Buleh, soh, takdok gapo pekaro lagi. Nok lembu duo gie, takdok gapo. Lembu segie, kuba segie, takdok gapo. Lembu segie, kambing seko, takdok gapo. Lembu segie, biring seko pun takdok gapo jugo. Atau kambing duo eko lalu takdok po. Biring duo eko lalu takdok po. Wi cukup rukun syarat dio, mado lah. Jange bek peling. Lembu segie, pah tu anok kambing tok sapa umo. Tok leh ko, tok kiro tu lagu tu tu. Hok jawab kato buleh ni cukup syarat dio. Kambing pun atah rupo sipak gerbe. Lembu pun atah rupo sipak gerbe. Dah. Sebagaimano kito baco doh dale matla'in magai dulu tu lah, magai tu lah. Dah. Ha, yo sipak hok gerbe soh, ha, wak soh lah wak akikoh. Kalu gerbe tok soh, wak akikoh pun tok soh. Ha, keno wi ingak, pah loning dah. Dunio loning, walaupun binate kito comel lote, duit kito hala, kito keno wi ingak sikik ore meleh. Kalu ore meleh akidoh najih, mapuh peri binate kito. Ha, dok dibile. Ha, tu. Pehe molek tu. Dok dibile akikoh kito, make peri-peri, make bangkai yo. Ha, takuk lah, na'udzubillah min zalik. Yo dale Isle kito sakni, semuo hukum umak Isle duk paka beribu taun mari doh. Semuo tu kecayoe denga ulamo. Pasa ulamo Nabi jamin. Sabab tu umak Isle tu aku ulamo. Nah. Ulamo kito royak ni, buke pasal ore wak ulamo tu baco kitab tok reti. Ha, tu buke ulamo tu, tok pengaruh meme lagu tu dah. Ha, ulamo-ulamo ni makno kato akidoh dio pehe, akidoh dio betul, fekoh pun dio pehe, tasawuf pun dio ado. Tu baru ulamo. Pah ni akidoh pun najih, fekoh nasi kabu, tasawuf takdok. Ha, tu buke ulamo lagu tu tu, mengaruk tu lagu tu. Ha, wi reti lah. Sebab kato ulamo, ha, keno ore sekure-kure pehe tigo ilmu. Ha, kalu yo buleh ilmu lain lagi, ko molek. Ha, nahu sarah pun yo buleh, mantik baye, makni makulat, tafsir hadis pun yo buleh. Ko molek. Tapi sekure tigo ilmu tu dio buleh. Tu baru ulamo. Ha. Pah ulamo radak tue kitab. Dok keno kitab besa, kitab kecik supo Faridoh. Tu pun mehe 47 ilmu. Mehe 47 ilmu. Buke kada tigo ilmu kali, buke. Banyok pado tu lagi. Pah kito tengok anok murid dio, dok keno tengok dio. Tengok anok murid dio, Tok Kenali. Alim setaro mano Tok Kenali? Atau anok murid dio tu. Ha, sabab itulah kito ore loni ngaji duo ketok, jange duk wak tengok. Ha. Bo buleh setapekek, ha, buleh wak baca tere yo setapekek, ha, wak tengok, wak lakoh ulamo. Ha, jange lagu tu. Ha, tu keno wi ingak dah. Ha, gano-gano pun ore maso loni nok lebih ilmu ore loni pado ore dulu, yo tok leh jadi. Ore ilmu nok lebih maso akhir zame, Ime Mahdi. Ha. Kalu buke Ime Mahdi, ilmu yo masih kure, masih kure dah. Tok Guru dulu, ilmu dio tinggi. Mati dio anok murid gati kok ilmu ko rendoh. Ha, yo gati-gati duk lamo tu, yo mati, anok murid dio gati, ha, ilmu ko rendoh. Dio lagi ni. Ko rendoh semato, ko rendoh. Ado ore gati buke takdok, tapi ilmu ko rendoh, ko rendoh, ko rendoh. Ha, buleh ore loni ngaji 100 nuai kik, ha, wak alim. Ngaji sikik, sikik ting yo, sikik peh yo ngaji. Ha, wak tinggi ilmu. Ha, berak. Akidoh dok pehe lagi. Ha, ni sangak bahyo dah. Ha, jange kito wak lagu tu. Nah. Ha. Apobilo kito lupo ke diri, ha, tulah sumbe nok bawok kepado kito ni sesak. Sete buleh dio sesak, iblih buleh dio keno marko, waktu yo lupo ke diri tu. Pah ore loni mace tu, apobilo lupo ke diri, sesak tubuh bade dio. Ilmu dio sesak, akidoh dio sesak, yo lupo ke diri. Lupo kato dio ni wanok tahun ning yo weh. Ha, ngaji cumo ning yo weh. Ingak cumo ning yo weh, yo lupo. Bo lupo yo fase kato ingak lebih pado ulamo. Reti lebih pado ulamo. Ha. Ore panggil lupo ke diri. Apobilo lupo ke diri, ha, sesak barak lah diri tu. Ha, sabab tu kito wi ingak semuo anok murid kito. Buke kito ngaja ni untuk nok wi ilmu sajo, nok wi pehe, nok wi cerdik. Wi pulok jago-jago jange sesat. Kalu kito tok pandai jago, buleh jadi kito sesat. Sabab kito keno pandai jago. Apobilo Tuhe wi kito pandai jago, kito tulung jago ore lain gak. Ore bira-bira kito, kito tulung royak dio. Tulung suruh dio jale ne yang betul. Jange wi kito sore remo tok leh tipu, ore bira ikut dio nok tipu jange. Kito remo tok leh tipu, ore bira kito pun jange wi ore tipu buleh. Pehe dok? Wi reti situ. Jadi pendek kato, takdok gapo kito nok ngekoh anok jate kito, yang kito tahu kato duo gie, satu gie kambing, satu gie, so lagi tu, satu gie daripado lembu. Takdok gapo, dok saloh. Kalu Khawarij buleh jadi dio kato tok leh. Pasal apo Nabi dok wak? Lagu tu. Tu Khawarij. Ya, kito tok mboh Khawarij, na'udzubillah min zalik. Jale ne yang sesak barak, mitok Tuhe jago. Jange wi fok kito celubo masuk jale ne tu. Wi Tuhe jago fitnoh. Fitnoh Yahudi, fitnoh kaki tange Yahudi. Yo pasal jale ne ni seluruh dunio remo tahu. Kato Yahudi, dio wak jale ne ni suruh satu negeri hok dio duk belake tok. Suruh seba jale ne. Semuo remo tahu. Buke baru tahu, remo tahu beratuh kak beratuh tahun dulu nu lagi. Tapi ore kerah perut dok ngaku. Ore tahu seluruh dunio yo tok ngaku lagi. Supo Yahudi ya. Yahudi ore seluruh dunio tahu kato dio jahat. Kato dio pengaruh, duk mengenak negeri tu, mengenak negeri ni. Dio dok ngaku. Lagu mano dok ngaku dio? Ni. Yahudi kerah kain bek mano, Khawarij SB kerah kain bek tu lah. Yahudi muko teba bek mano, Khawarij SB muko teba bek tu lah. Yahudi tomok dunio bek mano, Khawarij SB tomok dunio bek tu lah. Yahudi ta'assub bek mano, Khawarij SB ta'assub bek tu lah. Serupo sifat dio, serupo habih-habih. Sabab tu sangat bahayo jale ne ni. Jale ni yo sesak barak. Jale ni yo semuo ulamo tok mboh. Takdok piyo nok semuo ulamo. Ore tigo wilayah Taning, Nibong, Naro, semuo ore ado ilmu. Takdok piyo aku ore yang bawok jale ni sesak mari. Melainke Mak Kero nge Abu Bodo, duo eko celako ni yo. Hok duk akak. Tok guru lain semuo demo jebeh. Demo aku sajo, duit banyok. Tu yo. Ilmu demo tok aku, ilmu bek tu. Ilmu gilo ore panggil. Akidoh demo tok aku, akidoh tok cerak lagu tu. Duo ore congok-congok. Mak Kero denge Abu Bodo. Duo eko yang celako tu lah yang aku. Semuo tok guru, semuo ore ado makrifat, takdok piyo aku. Pah ado hok bodo-bodo dok reti karo habuk tu, duk turut. Oh, nyanyo reh, na'udzubillah min zalik. Jadi pendek jawab kato buleh kito nok ngekoh duo gie. Ikutlah kambing duo, sebagaimano surah sakni reh. Sakni napok dok? Woh pebo lepah. Kalu buke anok murid nate celako tu, takdok yo wani ngenak. Sabab itulah kito doa, wi nate celako tu mapuh denge bangat. Apobilo nate celako tu mapuh, abih jale ne sesak ni. Demo lain tu turut belake yo. Mapuh kepalo, monyok bih. Tulung doa wi banyok-banyok reh. Dio pun tok berapo hari ko mapuh yo, tuo doh. Kecek pe dio tu nyanyok kelik gebelik beri belik mari doh. Kecek pe dio diri tu. Hukum tu belik gi belik mari nyanyok doh. Ore celako jak budok ore panggil. Ha, tapi mak kera kato, oh, dio ore baik. Baik palo pok mung lagu tu. Ha, kalu ore baik nok suruh ko baco, baka kitab ulamo? Ore baik. Ore baik hatu mano nok baka kitab ulamo? Ha, kalu jale ne baik, nok bunuh ko titeh bareh Nabi? Kalu ne jale ne baik, nok korek ko kubo ayoh Nabi, gaik sapa ko keloni? Ha, ni panda bohong ni nate mak kero ni. Ha, maso muko teba sepo Yahudi doh doh. Nga jahak, nga celako wi ke dio. Ha, ngenak ko wi ke dio. Mu dok tengok nate kero tu yak turun mari. Beso ko baco kitab yak awa sapa akhir. Kitab gapo yak baco? Ha, ni dok beso ngaku ni kecelakoe diri sendiri ni. Jahak ni. Ha, ngaja tok leh. Ngaji tok mboh, ngenak wi ke dio. Baso celako ni ore panggil ni. Ha, คำถามข้อที่ 2 นะครับ ผ่านไปคำถามข้อแรก คำถามข้อที่ 2 เขาถามว่า คนไม่มีมะริฟัต ช่วยอ่านตัลกีนให้กับปะของเรา อยากทราบว่ามัยยิตที่อยู่ในหลุมจะได้ยินไหม โอ้โห คำถามนี้มาแปลกเว้ย คนไม่มีมะริฟัต อ่านตัลกีน โดยทั่วไปนะครับ โดยทั่วไปคนไม่มีมะริฟัต เขาจะไม่ให้อ่านตัลกีน อาจจะมีบ้าง คนไม่มีมะริฟัตอ่านตัลกีนประเภทอีแอะ ข้างนอกชาฟิอี แต่ข้างในอัลลอฮ์มีสองตา อัลลอฮ์มีสองมือ อัลลอฮ์อยู่บนอารัช อัลลอฮ์ขึ้นลง แต่ข้างนอกชาฟิอีนะ ชนิดนั้น พี่น้องไม่ต้องถามเลยว่ามัยยิตเขาจะได้ยินไหม ไม่โซะตั้งแต่ต้นในการอ่านตัลกีน เพราะคนไม่มีมะริฟัต อย่าว่าแต่จะอ่านตัลกีน อิบาดะห์ของเขาก็ไม่โซะ พี่น้องไปดูได้ในกิตาบซาบีลุลมุฮตาดีน จุซุแรก หน้า 212 อ่านให้หมด ไปเรียนจุดนั้นตั้งแต่ตัมบีฮุน ตั้งแต่ชะฮดัน จนถึงหน้า 213 ข้างนอก สี่มัซฮับ ฮุกุมเหมือนหมด ไม่เซาะห์ทุกอิบาดะห์ของคนที่ให้ทิศกับอัลลอฮ์ ซุบฮานะฮูวะตะอาลา ในสำนักของท่าน ในกลุ่มของท่าน ผู้รู้มี ท่านแต่งตั้งเป็นที่ปรึกษา ทำไมท่านไม่ถาม ทำไมท่านไม่ปรึกษาเรื่องนี้ เที่ยวมาหลอกชาวบ้าน อัลลอฮ์อยู่สูง สูง สูง ฮะ และตั้งทำไมที่ปรึกษา แต่ไม่ยอมถาม ตั้งไว้กันชนแค่นั้นเองอะ ไม่ตั้งเดี๋ยวจะโดนชนแรง พอตั้งอะโดนเบาๆ หน่อย อย่างนั้นนะ ไม่เซาะห์นะครับ ยังไงก็ไม่เซาะห์ ถ้าไปให้ทิศกับอัลลอฮ์ ซุบฮานะฮูวะตะอาลา เรายันตรงนี้ ยันตลอดไป ยันจนถึงอาคิเราะห์ เพราะผู้ที่มีทิศ สิ่งนั้นคือของใหม่ ทิศเป็นของใหม่ ลิงสมมึงฟังบ้างหรือเปล่าเนี่ย ไม่เซาะห์เด็ดขาด นั้นจำให้ดีนะครับ ฉะนั้น คำถามที่พี่น้องถามว่า ปะเราเสียชีวิต คนไม่มีมะริฟัตอ่านตัลกีน ปะเราจะได้ยินไหม ไม่เซาะห์ตั้งแต่ต้น ไม่ต้องถาม ไม่ได้ยิน ไม่ได้ยินนะ เพราะคนไม่มีมะริฟัต กี่วัน กี่เดือน กี่ปี ที่มีอะกีดะห์นัจิส อิบาดัตไม่เซาะห์ในช่วงเวลานั้น ถ้าเกิดเตาบัตภายหลัง มีนะ คอวาริจที่เตาบัตเข้าสู่อะห์ลิสซุนนะห์วัลญะมาอะห์ มี บางคนอยู่ได้ครึ่งปี เตาบัตกลับมา บางคนอยู่ได้ 3 ปี เตาบัตกลับมา แต่ช่วงเวลาที่อยู่ในคอวาริจนั้น วาญิบต้องชดทุกวักตูละหมาด วาญิบต้องชดทุกฟัรดูบวชรอมฎอน และวาญิบต้องชดซะกาตฟิตเราะห์ทุกปี เพราะตอนที่จ่ายซะกาตในขณะที่มะริฟะห์ไม่มี ในขณะที่อะกีดะห์นาญิส ในขณะที่อะกีดะห์ยะฮูดียะห์ อิบาดะห์นั้นไม่เซาะห์ ไม่เซาะห์ ไม่ใช่คิลาฟมัซฮับ ไม่เซาะห์ ด้วยอิตติฟักสี่มัซฮับ เข้าใจนะครับ นี่คือฮุกุมในมัซฮับ แต่ถ้าฮุกุมในคอวาริจ มันก็พาไปตามภาษามัน อาเลมอุลามะอะห์ลิสซุนนะห์วัลญะมาอะห์ ทุกแห่งหนบนหน้าแผ่นดิน อาชาอิเราะห์ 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 ทุกประเทศ มาในยุคปัจจุบัน คนอวดดีเรียน 4 ปี พยายามจะโละทิ้งอาชาอิเราะห์ จะเอามุญัสซิมะห์ยะฮูดียะห์ มาหลอกชาวบ้านว่าเป็นสะลัฟ จะน่าเอ็นดู คนที่คล้อยตาม นั่นสัญญาณบ่งบอกข้างใน ไม่มีความเข้าใจในอิสลาม บ่งบอกข้างใน ไร้ซึ่งมะริฟะห์ เข้าใจนะครับ ไม่ว่าจะด้วยหลักฐานอัลกุรอาน หลักฐานหะดีษ หลักฐานด้านสติปัญญา เป็นไปไม่ได้ในทุกหลักฐานว่าอัลลอฮ์จะมีทิศ เป็นไปไม่ได้ มุสตะฮีลในหลักอะกัล อบูรอเซนก็ถามรอซูลุลลอฮ์แล้ว รอซูลุลลอฮ์ก็ตอบแล้ว อบูรอเซนถาม يا رسول الله، أين كان ربنا قبل أن يخلق السماوات والأرض؟ รอซูลุลลอฮ์ก็ตอบ كان في عماء، فقال كان في عماء، ما فوقه هواء وما تحته هواء. ชัดยิ่งกว่าชัดสิ่งที่นบีตอบ อบูรอเซนถาม ยารอซูลุลลอฮ์ พระเจ้าของเราอยู่ไหนก่อนที่พระองค์จะสร้างแผ่นฟ้าจะสร้างแผ่นดิน นบีก็ตอบชัดว่า อัลลอฮ์ทรงมีโดดเดี่ยวของท่าน โดยไม่มีสิ่งอื่นพร้อมพระองค์ สิ่งอื่นพร้อมพระองค์ไม่มี อะไรสิ่งอื่นที่ว่า อารัชก็ยังไม่มี ทิศก็ยังไม่มี ที่ก็ยังไม่มี บนล่างก็ยังไม่มี ซ้ายขวาก็ยังไม่มี และเท่านี้มึงไม่เข้าใจ มึงเสือกจะเป็นผู้ทรงคุณวุฒิระดับประเทศ มันทุเรศว่ะ ของเท่านี้มึงยังไม่เข้าใจ มึงอยากจะเป็นผู้ทรงคุณวุฒิระดับประเทศ มันทุเรศว่ะ ความรู้มึงอะ ชุ่ยชิบหายเลย มึงเรียนยังไงวะ มึงอุตส่าห์แต่งตั้งคนมีความรู้เป็นที่ปรึกษา ทำไมมึงไม่ถามล่ะ ทำไมมึงไม่ปรึกษาล่ะ ว่าเซาะห์ไม่เซาะห์ อะกีดะห์ให้ทิศกับอัลลอฮ์ ทำไมไม่ถาม มาเที่ยวฟอร์มอยู่ตรงนั้นแหละ จะน่าเอ็นดู แน่นอนที่สุดนะครับพี่น้อง อะกีดะห์ของอะห์ลิสซุนนะห์วัลญะมาอะห์ จะตรงกันข้ามกับยะฮูดีละนะตุลลอฮ์ ในขณะเดียวกัน อะกีดะห์ฮิซบีคอวาริจ แนวทางเดียวกับยะฮูดี อัลลอฮ์อยู่ข้างบน อยู่บนฟ้า แต่ไม่ใช่ทุกคนของฮิซบีอย่างนั้นนะ ส่วนหนึ่งของฮิซบีอยู่บนบัลลังก์ ไม่ใช่อยู่บนฟ้า ส่วนหนึ่งของฮิซบีไม่ใช่อยู่บนบัลลังก์ ไม่ใช่อยู่บนฟ้า อยู่บนก้อนเมฆ เห็นไหม นั้นบ่งบอกอะไรนะ บ่งบอกว่าวิชาการยังไม่ชัด ความเข้าใจยังไม่มี แต่อวดดี 10 คนคอวาริจ 10 ชนิด 10 ชนิด อะกีดะห์ ในขณะที่สายของเราอะห์ลิสซุนนะห์วัลญะมาอะห์ จะกี่ร้อยคน กี่พันคน กี่หมื่นคน กี่แสนคน กี่ล้านคน อะกีดะห์เดียวกัน الله موجود بلا مكان อัลลอฮ์มีปราศจากที่ ปราศจากทิศ เพราะที่กับทิศนั่นคือของใหม่ เข้าใจหรือยังทีนี้ นี่อะไร เอาอะกีดะห์ยะฮูดีมาหลอกชาวบ้านเป็นซะลาฟี Cak nak itu. Ha. Yahudi, Allah อยู่บนฟ้า. Nasrani, Allah ก็อยู่บนฟ้า. Ha. Fir'aun, akidah Fir'aun, akidah kafir, Allah อยู่บนฟ้าเหมือนกัน. Namrud, ha, Allah อยู่บนฟ้าเหมือนกัน. Ha. และบรรดาอะกีดะห์ของ มุจัสซิมะห์ ทั้งหลายแหละ บน อารัช มั่ง ใน อารัช มั่ง บนฟ้ามั่ง บนบัลลังก์เหนือ อารัช มั่ง มะกาน อาดามี บ้าง อยู่ทิศต่างหากมั่ง ไม่ใช่ทิศหกทิศที่เราเข้าใจ ทิศต่างหากมั่ง สารพัดไปให้กับ Allah. ล้วนแต่เป็นคำพูดที่โมเม ไร้ซึ่งมะริฟัต ฉะนั้น ตอบอีกครั้งว่า คนที่ไม่มีมะริฟัต อ่านตัลกีนให้กับปะของท่าน ไม่มีอานิสงส์ใดๆ แม้แต่นิดเดียว เพราะตัลกีนนั้นไม่เซาะ อิบาดัตเขายังไม่เซาะเลย จะอ่านตัลกีนเพื่อ เข้าใจนะครับ ใครว่าคนไม่มีมะริฟัตอิบาดัตเซาะ จัดเวที จะฟันบนเวทีให้ชนิดที่ว่า ต้องเอาปี๊บคลุมลงเวทีเลยแหละ อินชาอัลลอฮ์แหละ ชั่วมานานเนี่ย เที่ยวขี้ฮกมานาน ตอแหลคนอาวามมานาน แล้วทีนี้ไปแต่งตำราใหม่ทีนั้น แต่งเอง ทำเองตำรา จะไหนดูนี่ ตัดต่อแต่งเติม ปิดกั้นคนอื่น ปกปิดความจริง เผยแพร่ความเท็จ นั่นคือคุณสมบัติยะฮูดี ที่ SB คอวาริจ เอามาใช้ในปัจจุบัน เข้าแทรกแซงหน่วยงานต่างๆ พาสตางค์เข้าไปด้วย อุดหนุน สไตล์เดียวกับยะฮูดีทุกประการ เลยวิธีการเผยแพร่ความชั่วของ SB คอวาริจ วิธีการเดียวกับยะฮูดี ฉะนั้นคนของเราให้รู้จักตัวเองให้ดี เรียนให้มันชัดแนวทางตัวเอง นี่อะไร แนวทางตัวเองยังไม่ชัด ไปยอมรับแนวทางคนอื่นว่าเป็นของตัวเอง จะน่าเอ็นดูนี่ นั่นแหละ เวลาเขาสอนมันไม่เรียน เวลาเพื่อนพากิตับให้อ่านสักอิด มันอ่านไม่เป็น แต่เรียนไม่เอา จะเที่ยวใส่สารบาญหลอกเพื่อนไปวันๆ อย่างนั้นแหละ ชาติเหนื่อยอะ ประเภทนี้ นั่นชัดเจนนะครับ ตอบไปแล้วคำถามข้อที่ 2 เมื่อกี้ ว่าตัลกีนคนที่อ่านให้ปะเรานะ เป็นคนที่ไม่มีมาริฟัต ตัลกีนมันใช้ไม่ได้นะครับ Soalan yang keduo, yang demo soal. Yang demo soal kato, pok kito mati. Ore baco talkin wi pok kito, ore takdok makrifat. Pok kito nok denga ke dok, demo tanyo. Kito jawab doh denge bahaso Thailand sakni lah. Ore nok baco talkin, yo golek-golek, ore ado makrifat. Ore takdok makrifat, yo lare mulo tok leh baco talkin, bid'ah. Ha, Khawarij SB yo makrifat takdok. Tok leh baco talkin, bid'ah. Ha. Hok molek-molek yo kerak habih. Mok lok, tok leh buke sakat talkin. Ha. Rauk muko lagi yo tok siwi rauk. Ha. Sabab yo jong muko dio ite kelak, dio make duit hare, dok ite kelak apo muko. Ha. Make duit hare. Bawok jale ni sesak, nok duit demo wi, tapi buke nok bawok jale sesak. Bawok jale betul, demo dok wi duit. Bawok jale sesak. Ha. Oh, paling takut dah. Ha, yang paling takut maso lo ni. Ore takdok makrifat, jange kato nok baco talkin wi ko pok kito. Semaye dio tok paka. Adokoh satu buoh kitab, satu ulamo ahli sunnah kato, ore takdok makrifat soh ibadat dio? Ado? Cubo royak. Dale kitab mano? Ulamo mano kato? Hadih mano royak? Takdok sahabat. Semuo tok guru mengaja supo belako. Makrifat yang paling penting. Semuo ibadat terhenti atah makrifat. Takdok makrifat, tok paka habisnyo. Ha, tu wi reti situ. Ha. Ore suruh ngaji. Tok guru suruh ngaji nok wi kito ado makrifat, kito wak pana-mana. Oh, dok keno ngaji kito ado makrifat. Makrifat palo pok mung Tuhe atah langit tu. Oh. Kalu ore tanyo kelik, nok jawab tok leh, nok maroh kok ore. Ado ngaji bek gilo-gilo, ngaji tok cerak. Ore nok tanyo, bo ore tanyo nok jawab tok leh ngah. Ngaji dok cerak. Ngaji denge ore mato buto, buto sapa ke hati. Ha. Kalu mato buto hati teroh takdok gapo. Ni mato buto, hati pun buto. Dan ngaji demo tu. Ha, kiro tu buleh duit. Ha, buleh sungguh duit. Ha, kelik mari buleh duit sungguh. Ilmu. Tok tahu tubik kok mano ilmu. Tok tepaka ilmu, ilmu karuk. Aha. Akedoh dok cerak. Pekoh pun capur tasik kabu, capur cendo. Tasawuf takdok langsung. Nok ado tasawuf kok mano tuwe nok baco, dok biaso ngaja kitab. Habih sebuoh walau kitab kecik kali pun. Paka dok tuduh ulamo. Lagu tu ado ilmu, lagu tu. Pah adik kakok Fati tengok, anok murid kito Fati tengok. Semuo budok koloh mahalai mujassimah. Demo masuk dale Face dio tengok. Dio dok ngaji denge lembu lagi. Denge buffalo belang pelau lagi. Nunjuk kato gapo tu? Nunjuk kato dio jahil lagi. Ha. Ore ado ilmu, demo dok ngaji ore jahil. Demo tok denga. Rugi maso peri yo. Ni, dio denga nunjuk kato dio jahil. Sabab tu bo dio mari rumoh kito, kalu kito tunjuk faridoh, suruh baco. Dok baco tok pana. Buko musalli wi dio suroh buleh duo barih doh. Nok baco tok reti, suroh tok pana. Matloh nok suroh, baco tok reti lagi. Oh, nyanyo reh nyanyo. Pah pedoh gapo kito dok hata? Habih kato kat beratuh ribu pedoh gapo? Makrifat tok leh. Tipu diri sendiri yo. Ha, paka wak tengok, wak taruh janggut. Ha. Sehinggo setengoh tu kato, tulih di Face dio, Jamiati jannati. Mahalai aku ni sergo aku. Jannati ka jahannami. Sergo aku ka nerako ku. Mengaji lah wi cerak. Ore nok masuk sergo, ore kena tuwe sergo. Baru Tuhe wi masuk sergo. Ha, ni mu nok masuk sergo, mu takdok nok kena di tuwe sergo. Ha, mu kena Yahudi. Mu kena Tuhe bek Yahudi royak. Ha, tu ai, bereti. Jange kiro loko. Ha, setengoh-setengoh loko. Ha. เราทำตามแบบอย่างนบี พอเซิร์ชเข้าไปดูข้างใน วิชาการอะกีดะห์ najis ล้วนๆ นั่นมันอ้างว่า โลโก้มันแบบอย่างนบี จานะอีดู และแต่ละตัวแต่ละคน หมวกลิ้นหมาก็เกือบทั้งนั้นใส่ ชาติเวรกรรมจริงๆ Allahu Akbar. นั้นตอบย้ำอีกทีนะครับ Jawab sekali lagi. Dok paka talqin jadi baco oleh ore akidoh najis. Ha, dok soh denge pak mazhab. Samo ado kito nok turut Syafi'i, tok soh. Maliki, tok soh. Hambali, tok soh. Hanafi, tok soh. Dok paka sahabat. Ha, tu. Tulah ore alim ngoti. Ore seluruh dunio aku pak mazhab. Supo menate gilo tu, ore umoh dio diri dok aku. Ore dale kapung dio diri dok aku. Ha. Menate mak kero dok akik dok tu kalu. Ha, mak kero denge abu bodo tu dok akik dok tu kalu. Ha. Lah hukum pelek-pelek mari ngaji di mano tahu? Kato ngaji di Madinoh. Ngaji di Mekoh. Ore Mekoh diri, ore alim di Mekoh loni, maso loni. Alim kada taro loni. Suruh rayo masing-masing tepak, ha, dio turut Mekoh. Bek mano tahu dio ngaji? Ha, ni pelek ni, ore. Sajo cari nok baloh nge ore betul, ke gapo doh. Ha. Tupak tok leh make, mari ni menate gilo tu. Ha. Tuhe duk atah arah, kaki Tuhe jijok le nerako. Mari menate sesak tu. Ore suruh ngaji, nyo wak tengok, wak tokse ngaji, wak alim, alim bek dok ngaji. Pak mung ngaji kulik hadih, mung nok buleh ilmu kok mano? Sabit ngare mung tu. Kulik, kulik, kulik sajo. Pasal mung ngaji kulik. Mung nok buleh isi kok mano mung ngaji kulik? Ha, wi reti situ ah. Ha, tu. Kalu ngaji kulik duk sekadar dio. Ha, tok bagi bid'ah kito, tok bagi syirik kito, tak apo. Ning tue ngaji tok reti pekaro doh, ngaji kulik so doh. Bagi bid'ah ko kito, bagi syirik ko kito, mengenak ko kito, tuduh ko kito, ni celako ore lagu ni ni. Ha. Sabit tulah kito duk royak somo. Tulung doa yo banyok-banyok. Mapuh nate celako ni, abihlah mujassimah akidah najis le negeri Siye. Selagi duk ado nate celako ni, dio duk bohong lagi. Tiap hari, tiap hari duk bohong. Ha, bohong-bohong sungguh, ore celako-celako sungguh. Semuo buoh kitab, semuo tok guru ngaja, jale ne tulo. Wajib keno ngaji sipak 20. Wajib keno ngaji sipak 20. Mari di menate Khawarij tu. Ha. Tak leh ngaji, tak leh aja, bani ore kapung. Ha. Tengok, nyote ko tu berat. Jahak dio. Waktu dak ngaji tu, buleh Tuhe atah langit pun ado mace-mace, atah awe pun ado. Atah arah pun ado, dale arah pun ado. Waktu apo tu? Waktu dak ngaji tu. Jahak ni. Ha. Ha, jadi pendek kato, tok leh lah. Dok paka segalo ibadat ore yang takdok makrifat dan jugok tok paka talqin ore najis baco talqin. Ha, ore akidah najis. Ha. Yo pasal hukum ni takdok khilaf ulamo. Semuo ulamo kato awal ilmu keno kena Tuhe. Pasal manusio keno ibadat kepado Tuhe. Pah ibadat memang kito keno kena. Tok kena, dok paka ibadat. Ha, wi reti situ. Sabit tu kito duk royak somo. Ha, wak babi seko mano kato soh ibadat nge takdok makrifat, mung wak peti mubahalah. Mung jange duk jadi penipu, jange jadi fanga sete. Kecek dak pe selalu. Ni bo ore nok mubahalah mulo-mulo, nok bo sapa maso, nok gi umroh weh. Ha, sapa maso, nok gi kok tu weh. Sapa maso, tok luwe weh. Jahak ni ore ni. Ha. เดี๋ยวเราอ่านมุนยาตุลมุศอลลีนนิดหนึ่งนะครับ วันนี้แค่นี้ก่อน ลูกศิษย์ทุกคนทุกท่าน พยายามสังเกต ไม่ว่าเหตุการณ์รอบตัว สิ่งที่เคลื่อนไหวในเฟซบุ๊กของท่าน การคอมเมนต์ของท่าน การแชร์ของท่าน ท่านต้องพยายามสังเกต เพราะในสมัยปัจจุบัน อันไหนสิ่งที่ดีๆ สิ่งที่ชัดเจน ฮิซบี คอวาริจ จะพยายามเปลี่ยนแปลง จะพยายามปิดกั้น แล้วก็โปรยสิ่งที่เป็นเท็จ เพราะเป็นลัทธิเกมการเมืองเท่านั้น เพื่อผลประโยชน์ล้วนๆ วิชาการไม่ได้ชัดเหมือนวิชาการสายของเรา วิชาการไม่ครบถ้วนเหมือนวิชาการสายของเรา เลยสายของ ฮิซบี คอวาริจ ไม่มีคนกะรอมะห์ ไม่มีคนบารอกะห์ แต่ละคนที่เราเจอ พอเราสนิท สืบไปสืบมา เต็มไปด้วยความบารอโกง บารอกัตไม่เคยเห็น ซึ่งมันต่างกับผู้รู้สายของเรา พอเราสนิท โอ้ย ไม่ธรรมดา บารอกัตแกมี บารอกัตแกสูงมาก บารอโกงแกไม่มีเลย เห็นไหมครับ ไปคนละทาง คนละเรื่องกันเลย นี่แหละครับ คนพอไม่มีมะริฟะห์ มันก็ย่อมไม่ใช่นักอิบาดะห์ เมื่อไม่ใช่นักอิบาดะห์ ความบารอกัต ความกะรอมะห์ จะมีได้อย่างไร ปาลังแอ เกาะยาว คนในประเทศไทยรู้ บารอกัตไม่ต้องพูดถึง กะรอมะห์กะลุยหมด ในแนวทางไหนล่ะ แนวทางของเราหรือเปล่า หรือแนวทางอะกีดะห์นัจิส ทำไมเราไม่คิดล่ะ นครศรีธรรมราช โต๊ะครูยากบแก่กับยากบหนุ่ม นั้นบารอกัตมีเหมือนกัน ดูอะกีดะห์ของเขา อะกีดะห์ อัลลอฮ์อยู่บนฟ้าหรือเปล่า เปล่า อะกีดะห์ให้ความบริสุทธิ์กับอัลลอฮ์เหมือนพวกเรานี่แหละ เช่นเดียวกันบรรดาโต๊ะครูสามจังหวัดชายแดนใต้ ทุกคนจะมีบารอกัต ดูอะกีดะห์ของเขาแบบไหน อะกีดะห์ของเขาบริสุทธิ์เหมือนอะกีดะห์ของเรา ส่วนอะกีดะห์ไอ้ประเภทไหมหลักปักขี้เลน แรกๆ ยืนยันอัลลอฮ์อยู่บนอารัช พอเพื่อนถามก่อนสร้างอารัช อัลลอฮ์อยู่ไหน อัลลอฮ์อยู่มะกานอาดามี เปลี่ยนไปเรื่อย จะน่าเอ็นดู บารอกัตเขาไม่มีหรอกครับ อย่าว่าแต่กะรอมะห์ ถามว่าทำไม เพราะเขาไม่ใช่อะฮลิลอิบาดะห์ อิบาดะห์เขาไม่ซอฟตั้งแต่ต้น คนอื่นเขาไม่กล้าพูดแบบนี้ แต่ผมกล้าพูด พูดตรงไปตรงมา และไม่ใช่กล้าเฉพาะตรงนี้ บนเวทียิ่งดีเข้าไปใหญ่ ชาวบ้านจะได้ฟังกันอย่างถ้วนหน้า ผมไม่ใช่ลัทธิผีแอบหลอกคนดูคน ใครหลอกได้ เอาไปหลอก ไม่ใช่ประเภทนั้น ทีนี้เรามาดูมุศอลลีนิดหนึ่งนะครับ วันนี้รู้สึกเหนื่อยๆ ไงไม่รู้ ก็เลยรีบอ่านสักหน่อย หน้าที่ 27 นะครับ บรรทัดที่ 2 นับแต่บน Demikian lagi sunat menyelebihkan awwabin. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال المصنف رحمه الله تعالى. Demikian lagi, เช่นเดียวกันอีก Sunat memeliharokan awwabin. สุนัตให้รักษาละหมาดอาวาบิน ละหมาดอาวาบินก็คือละหมาดสุนัตอาวาบิน เราอย่าลืมนะครับ ต้นขั้ว เมื่อเอ่ยละหมาดสุนัต สุนัตให้ memelihara สำหรับคนที่หมดกอฎอ ส่วนคนที่มีกอฎอ ละหมาดกอฎอในวักตูนั้น ก็จะได้ awwabin โดยปริยาย เข้าใจนะครับ Iaitu awwabin ni 20 rokaat. 20 rokaat นะครับ ยังไม่ใช่ธรรมดานะ โดยทั่วไป ณ ปัจจุบัน น้อยคนมากจะทำ awwabin 20 rokaat. ขนาดตะราเวห์แค่ 8 ปัดตูดลงกลับบ้านแล้ว ตะราเวห์นอกมัซฮับ ถ้าตะราเวห์ในมัซฮับ ตะราเวห์ตามนบี ตามซอฮาบะห์ ตามตาบิอีน ตาบิอีน 20 รอกาอัต แต่ถ้าตะราเวห์นอกมัซฮับ ตะราเวห์ตาม SB 8 รอกาอัต คนนอกมัซฮับ Awwabin 20 rakaat มีทุกคืน awwabin. Tarawih มีเฉพาะเดือนรอมฎอน Sekurang-kurangnya, sekurang-kurang awwabin, อย่างน้อยที่สุด awwabin 2 rakaat, 2 rakaat นั่นอย่างน้อย ถ้าตะราเวห์มีแบบนี้ด้วยก็ดีนะ อย่างน้อย 2 อย่างมาก 20 สวยเลย แต่นี่ไม่ ไม่ครบ 20 ไม่ใช่ตะราเวห์ นั้นสี่มัซฮับกล่าวเหมือนกัน Dan waktunya และวักตูของ awwabin ทุกละหมาดนะครับ จะต้องมีวักตู และคนที่จะทำละหมาด เขาวาญิบต้องรู้วักตู ถ้าไม่รู้วักตู ยังไงละหมาดก็ไม่เซาะ ถึงจะละหมาดในวักตูก็ตาม ซึ่งเราเรียนมาแล้วในกิตาบเนี้ย บอกตั้งแต่หน้าแรกๆ ที่เราเรียนนะ เข้าใจนะครับ ซึ่งวักตูของสุนัต awwabin นั้น antara Maghrib dan Isya อยู่ระหว่างละหมาดมักริบกับละหมาดอิชา ทีนี้ถ้าเราละหมาดบ้านเรา แทบจะไม่ทันครบ 20 โต๊ะบิลาลอาซานแล้ว ละหมาดอิชาแล้ว ทำไมล่ะ เพราะบ้านเราเนี่ย และหลายๆ แห่ง ชิงกันจะอาซาน ดูแล้วดูอีก ดูตักวีร ตอนใดมันจะเข้าวะ ตอนใดมันจะเข้า จองเข้าไปอยู่ที่ ปากจ่ออยู่ที่ไมค์แล้ว จะอาซาน พออาซานเข้าจริงๆ ตัรญิไม่ใช่มี ทำไมล่ะ ไม่ได้เรียนเกี่ยวกับอาซาน แค่จำเขามาอาซานอย่างนั้น ฉันก็อาซานได้ ไม่ตัรญิ พอไม่ตัรญิ คนฟังอาซาน อุลามะบอกว่าไม่สุนัตตอบ ทีนี้เราตอบก็เปล่า ไม่ได้บุญ ดีตรงที่ไม่บาปหรอก แต่ถ้าเราอาซานล่ะ เราอาซานเราตัรญิล่ะ คนตอบอาซานเขาก็พลอยได้ผลบุญไปด้วย นั่นแหละคนสมัยแต่ก่อนเวลาเขาอาซานเขาตัรญิ แต่สมัยปัจจุบันน้อยนักที่จะมีตัรญิ สาเหตุอะไรล่ะ ไม่ยอมสอน ไม่ยอมบอก บางทีเขาสอนไม่มาก็มี อันนี้มันจะโทษฝ่ายเดียวมันก็ไม่ได้ มันก็หลายๆ สิ่งประกอบ บางทีมีโอกาสสอนไม่พูด มันไปพูดเรื่องสัพเพเหระ ไม่พูดในเรื่องสำคัญอย่างนี้ เรื่องที่ต้องปฏิบัติอยู่ทุกวัน อาซานวันห้าเวลาอยู่ น่าจะพูดอะ เพราะเป็นสิ่งที่ต้องปฏิบัติทุกวัน เหมือนเรื่องมาริฟัตเนี่ย มันสำคัญ เป็นสิ่งที่เกี่ยวโยงกับทุกอิบาดะห์ แม้กระทั่งอาซานก็ตาม คนไม่มีมาริฟัตอาซานใช้ไม่ได้ ต่อมีตัรญิก็ตาม ก็ไม่เซาะในการอาซาน ถึงภาพข้างนอกได้ยินครบและอาซานนะ ไม่ปฏิเสธในการได้ยินครบ แต่ในหลักฮะกีกัตเป็นได้ผลบุญในการอาซานหรือเปล่า เปล่า นั่นจำให้ดีนะครับ นั่นแหละ ที่นบีว่า أول الدين معرفة الله ทำเป็นหูทวนลม ทำเป็นอวดดี ก็เจอดีนั่นแหละคนเรา นี่พอไม่เรียน พอไม่มีมะริฟะห์ เกะกะสมุดอะกีดะห์ ไม่รู้อะไร ทีนี้waktuของมัน antara Maghrib dan Isya. Demikian lafaz niatnya, lafaz niat awwabi. Ha, พี่น้อง ดู أصلي سنة الأوابين ركعتين لله تعالى. เห็นไหมครับ Aku sembahyang sunat awabin duo rakaat kerana Allah Taala. ฉันเจตนาละหมาดสุนัตอาวาบีน 2 รอกาอัตเพื่ออัลลอฮ์ เห็นไหมครับว่า usalli สุนัต กล่าว ทุกเล่มกิตับจะบอก usalli สุนัต กล่าว usalli สุนัต กล่าว แต่มา SB คอวาริจ กล่าวไม่ได้ บิดอะห์ พอของเพื่อนบิดอะห์ทันที ของตัวเองเอาคนญาฮิลแซ่งๆ เรียนสามัญ ใบลานเปล่า มันยังมาเอาสอนศาสนา อันนั้นมันฮารามและถูกละนะห์ มันไม่พูด แต่ของมันถูกไป ถ้าของเรา นู่นผิด นั่นผิด นั่นบิดอะห์ นู่นบิดอะห์ นั่นชิริก นี่ชิริก ชาติเลวสิ้นดีเลย พี่น้องดู usalli บอกชัดๆ أصلي سنة الأوابين ركعتين لله تعالى เห็นไหมครับ อย่างที่ผมพยายามอธิบายมาตลอดนั่นแหละ ทุกละหมาดจะมี usalli ละหมาดมัยยิตยังมี usalli เลย เห็นไหมครับ ทุกละหมาดมี usalli ฉะนั้นถ้าใครมาบอกพี่น้องไม่ต้องอ่าน usalli บิดอะห์ พี่น้องชี้หน้าเลยว่านั่นคือตัวญาฮิล ชี้หน้าได้เลย นั่นคือบอกแนวทางคอวาริจที่ผิดแปลกให้เรา เชคดาวูดเป็นเชค เป็นอาเลมอุลามะที่คนเอเชียให้การยอมรับวิชาการ เขายอมรับทั้งกายใจ เชคดาวูดอาเลมจริง เพราะเรียนตั้ง 40 กว่าปี ไม่เหมือนไอ้ประเภทอวดดี มีแต่สตางค์ วิชาการโมเม อะกีดะห์นัจิส วิชาเฟค ข้าวยำปนแจนดอ ตะสะวุฟไม่มี วิชาการเหมือนน้ำกลิ้งอยู่บนใบบอน ไม่นิ่งสักที เดี๋ยวเป็นอย่างงู้นฮุกกม เดี๋ยวก็เปลี่ยนเป็นอย่างงี้ฮุกกม มันคนละเรื่อง คนละระดับ ราวฟ้ากับดินก็ไม่ปาน มันก็ไม่แปลกถ้าเราเจาะประวัติ เชคดาวูดไม่กินของฮาราม แต่ไอ้ตัวจอมมารตัวนี้กินของฮารามตั้งแต่เด็ก จนกระทั่งแก่ยันปัจจุบัน ก็กินของฮารามอยู่นั่นแหละ ทำไมล่ะ รับจ้างทำลายล่ะ ได้ระดับหมื่นล้าน แทรกแซงเข้าไปทุกหน่วยงาน เงินฮารามนี่แหละ เนี่ยอันตรายนะครับ นั่นแหละเลยทำให้ตาบอด มองความจริงไม่เห็น ตัวเองผิดไม่เคยมองเห็น มองคนที่ถูกแล้วผิด ดู เนี่ยคนพอตาบอดแล้วมันจะกลับกลายหมดฮุกกม โอ้ น่ากลัวจริงๆ ทีนี้ทำให้เรารู้แล้วว่า หลังมักริบ ระหว่างมักริบกับอิชามีวักตูสุนัตอาวาบิน อย่างน้อย 2 รอกาอัต อย่างมาก 20 รอกาอัต ทีนี้ถ้าเรารู้ตัวเองว่าเรามีกอฎอมาก เรากอฎอในช่วงเวลานั้น เราก็จะได้อาวาบินโดยปริยาย เข้าใจนะครับ Dan demikian lagi sunat zawal. เช่นเดียวกันอีก ยังมีการละหมาดสุนัตซาวาล นี่อุลามะสมัยก่อนนี่เขาไม่พลาดเลย แต่ละช่วงเวลา อย่าว่าแต่ห้าเวลา เราได้แค่ห้าเวลาหรอก แต่อุลามะสมัยก่อนนี่ อิบาดัตเขาเต็มเปี้ยะ ความรู้ของเขาไม่ต้องพูดถึง นั่นแหละที่โต๊ะครูเคยเล่าให้ฟัง อิหม่ามอะห์มัด อิบนุฮัมบัล ละหมาดสุนัตแต่ละคืนไม่ต่ำกว่า 100 รอกาอัต อิหม่ามอะห์มัด อิบนุฮัมบัล ความรู้แกล่ะ ความจำล่ะ จำหะดีษตั้ง 800,000 ฉะนั้นเราจะไปเทียบอาเลมอุลามะไม่ได้สักนิดเดียว ไอ้เราเที่ยวหลอกตัวเองหรอก เราตามนบีพี่น้อง เราตามนบีพี่น้อง ขี้เกียจยังกับอะไรดี แต่เวลาพูดนบีอย่างเดียว ชาติน่าเอ็นดู ขนาดตะราเวห์ยังไม่ฮ่อนครบ เดี๋ยวยังมีหน้ามาอ้างนบี หน้าด้านจริงๆ Dan ni mi ke lagi sunat zawal. Ha, sunat zawal. เมื่อดวงอาทิตย์คล้อยปั๊บ sunat zawal เขาเรียก Demikian lafaz niatnyo, niat sunat zawal. Usalli sunnataz zawali rak'ataini lillahi ta'ala. Sajo aku sebayang sunat zawal duo rakaat kerano Allah Ta'ala. Ha, ฉันเจตนาละหมาดสุนัตซาวาล สุนัตเนื่องด้วยดวงอาทิตย์คล้อยเนี่ย สุนัตซาวาล ทีนี้ถ้าเกิดเราเนี่ย มีกอดอ พอดวงอาทิตย์คล้อย ซึ่งเป็นอะลามัตของการเข้าวักตูซุฮรี เราก็ละหมาดกอดอซุฮรี เราจะได้สุนัตซาวาลโดยปริยาย Dan demikian lagi duo rakaat sunat tahiyatul masjid. พี่น้องครับ พี่น้องลองสังเกตทุกครั้ง ใน usalli ในทุกครั้ง แต่ละละหมาด จะมี usalli และในทุกครั้งของ usalli จะลงท้ายด้วยคำว่า lillahi ta'ala เห็นไหมครับ ทีนี้ถ้าเราไม่รู้จักอัลลอฮ์ล่ะ มันจะซอห์ได้ยังไงล่ะ และเช่นเดียวกัน ลิลละห์ ไม่ใช่ lillah เฉยๆ นะ lillahi ta'ala เห็นไหมว่า ta'ala อุลามะใส่ตลอด แต่บางคนมาตำหนิเรา ให้สลาม assalamu alaikum warahmatullahi ta'ala wabarakatuh ว่าเป็นบิดอะห์ ใส่ ta'ala ถามว่าใครตำหนิ ก็สมุนด็อกเตอร์ ด็อกเตอร์สรามึนนั่นแหละ สมุนของมุจัสซิมะห์ SB คอวาริจนั่นแหละ มันแจกบิดอะห์อย่างเดียว อะไรไม่ตรงกับของมันเข้าใจบิดอะห์ทั้งนั้น นั่นในความเลวของมัน ทั้งที่ไอ้ตัวที่ตำหนิเรานะ ให้สลามแบบนั้นบิดอะห์ มันกิตับสักตัวไม่รู้จะอ่านเป็นหรือเปล่าก็ไม่รู้ แต่แจกบิดอะห์เพื่อนเก่งนักนะ เนี่ยอันตรายนะครับ อันตรายจริงๆ เนี่ยยุคสมัยปัจจุบัน ใครอวดดี กิตับไม่เคยเรียนแล้วมาอวดดี ได้เจอดีแน่ๆ ความรู้ไม่มีมาอวดดี มาข้ามหัวคนรู้อีก ได้เจอดีแน่ๆ และในสมัยปัจจุบัน เพราะของปลอมระบาด Dan demikian lagi duo rakaat sunat tahiyatul masjid. Ha, เช่นเดียวกัน ละหมาดสุนัตสองรอกะอัต tahiyatul masjid ละหมาดตอนไหน ตอนที่เราเข้ามัสยิดนั่นแหละ เมื่อเราเข้ามัสยิด เราจะไปละหมาดซุฮรี หรือจะไปละหมาดมักริบ พอเราเข้าไป ก็จะเข้าช่วงเวลาของ tahiyatul masjid ตราบใดที่เรายังไม่นั่ง ถ้าเรานั่งเสร็จ เรานั่งปั๊บ เวลา tahiyatul masjid หมดทันที นะ จำให้ดีนะ แต่ถ้าเราเข้าตั้งนานแล้วมัสยิด แต่เราไม่นั่งที เดินไปตรงนู้น เดินไปตรงนี้ในมัสยิด ยังมีสิทธิ์ที่จะละหมาด tahiyatul masjid ทีนี้เรามีกอดอ เราก็ละหมาดกอดอ เราจะได้ tahiyatul masjid โดยปริยาย เห็นไหมว่า แนวทางอุลามะ แนวทางที่อุลามะแกะให้กับเรา บ่งบอกศาสนาของเรานี้ ความเมตตาของอัลลอฮ์นี้ กว้างกว่าบทลงโทษ ให้เรากอฎอได้ทุกเวลา และมีของโบนัส ของแถมเหมือนจะทุกเวลาเหมือนกัน แต่เรามันดื้อ มันขี้เกียจ มันอยู่อย่างนั้นแหละ ไม่รู้จะทำยังไง เป็นโรคไปหาหมอ แต่หมอบอกให้ทำอย่างนี้ กินอย่างนี้ แต่ไม่ตามหมอ แล้วโรคมันจะหายได้ยังไง นี่ก็เหมือน อุลามะบอกวิธีการจะให้หมดหนี้ที่ติดกับอัลลอฮ์น่ะ ทำอย่างนี้ อย่างนี้ ไอ้เราขี้เกียจไม่ทำ แล้วมันจะหมดได้ยังไงหนี้ Dan sunat wuduk. แถมยังมีสุนัตวุดุอีกต่างหาก ดู ยังมีสุนัตวุดุอีก ซึ่งเป็นสุนัตที่น้อยคนจะทำ โดยทั่วไปเขาจะทำตะฮิยาตุลมัสยิดนั่นแหละ Dan duo rakaat sunat orang yang hadok pergi-pergian. และอีก 2 รอกาอัตของคนที่มีความต้องการจะเดินทาง ที่เราเรียกภาษาบ้านๆ ว่า ละหมาดสุนัตซาเฟร ละหมาดสุนัตซาเฟรนี้ก็ถือว่าเป็นสุนัตชนิดหนึ่งเหมือนกัน ทีนี้ถ้าเกิดว่าเรามีกอฎอ เราจะเดินทาง เราก็ละหมาดกอฎอ ก่อนที่เราจะออกเดินทาง เราก็จะได้สุนัตซาเฟรโดยปริยายเช่นเดียวกัน นี่แหละครับ ความเมตตาของอัลลอฮ์กว้างขวางเหลือเกิน Demikian lafaz niatnyo, niat sunat safir, sunat orang yang hadok pergi-pergian. Usalli sunnatas safari. Safari คำนั้นนะ ไม่ใช่ ซารีรอนะ ไม่ใช่นะ Usalli sunnatas safari safir. ในนี้จะมาเขียนว่า อ๋อ as-safari ถูกแล้ว มันเขียนว่า as-safaro แต่ไม่ได้ แต่เราติ๊กไว้แล้ว as-safari ถูกแล้ว ถูกแล้ว Usalli sunnatas safari. สระเดิมของมันใส่ sunnatas safaro นะ มันจะเป็น safaro ไม่ได้แหละ มันตกเป็น mudhaf ilaih มันจะต้อง kasroh. Usalli sunnatas safari rak'ataini lillahi ta'ala. Sengajo aku sembahyang duo rakaat sunat safir. เวลาเราจะไปเดินทาง เราจะไปกรุงเทพ ไปเชียงใหม่ ไปมักกะห์ทำอุมเราะห์ ไปมักกะห์ไปทำฮัจญ์ หรือไปสิงคโปร์ หรือไปไหนก็แล้วแต่ ซาเฟรที่ได้สอง marhalah. สุนัตละหมาดสุนัตซาเฟร 2 รอกาอัต ทีนี้เรามีกอฎอ เราก็ชดสิ ชดเสีย พอเราชดสุนัตซาเฟร 2 รอกาอัต เราจะได้โดยปริยาย ขนาดสุนัตซาเฟรยังมี usalli เลย เห็นไหมครับ Usalli sunnatas safari rak'ataini lillahi ta'ala. ไหนอะ หะดีษนบีห้ามอ่าน usalli ที่มาหลอกมานานเกือบ 40 ปีไหนอะ ที่แจกบิดอะห์ตลอด usalli ไม่ได้ บิดอะห์ ไหนหะดีษบอกบิดอะห์ นบีบอกหรือ SB บอก เราต้องการนบีบอก เราไม่ต้องการ SB บอก หลอกได้ทุกเรื่อง หลอกแม้กระทั่ง usalli ไหนอะ เป็น 10 ปีแล้วที่ผมถาม ไหนตัวบทหะดีษที่นบีห้ามอ่าน usalli ไหนอะ ชั่วนี่ หลอกได้ทุกเรื่อง พอเขาเรียกลัทธิผีมันโกรธ แต่มันหลอกได้ทุกเรื่อง เขาไม่ตามตนหรอก ตนมีแต่พระภายนอก ข้างในนั้นไม่มีอะไรในกอไผ่ เขาตามเชคดาวุดดิ เชคดาวุด อาหรับก็ยอมรับ มลายูก็ยอมรับ แม้กระทั่งแถวโมร็อกโกยังมีลูกศิษย์เขากะเอหมด และลูกศิษย์เชคดาวุดอาเลมทั้งนั้น ซึ่งแตกต่างกับลูกศิษย์ของตน อ่านกิตับไม่เป็นทั้งนั้น ไม่มีมาริฟัตเกือบทั้งนั้น คนละระดับกันเลย แต่นั้นนะ พอเราไม่ตามมัน มันก็จะใส่ร้ายเราไม่ตามนบี ช่างมันชั่วจริงๆ พวกนี้ นบีมุสลิมคนไหนจะไม่ตาม นบีเขาตามแน่นอน แต่ที่เขาไม่เอาคือ SB SB เขาไม่ตาม เพราะ SB ฆ่าตระกูลนบี SB ฆ่าอาเลมอุลามะ SB ตัดต่อแต่งเติมกิตับ เนี่ยอันตราย พวกนี้เนี่ย เวลาคุยศาสนากันมันต้องคุยบนเวที ถ้าเราจะไปคุยสองสามคน ทั้งที่ความเป็นจริงเนื้อหาในการคุยของเราชัดยิ่งกว่าชัด มันไปไม่รอด แต่พอเราผันหลังกลับ มันจะโพทนาบอกว่าเรามานี่แหละ ความรู้เราไม่มี เราไม่เข้าใจ มันตอบให้หงายหลังกลับไปเลย นี่คือความอัปรีย์ของ SB คอวาริจ กิลาบุนนาร์ ละนะตุลลอฮ์ ที่เรากล้าพูด เราเคยโดน ฉะนั้นถ้าจะคุยกับ SB ต้องคุยบนเวที แบบลิงกัง ที่เราเคยคุยกับลิงกัง จะมีประจักษ์พยาน นั้นมันจะตอแหลไม่ได้ เพราะลัทธินี้ลัทธิสะตอแหล Demikian lagi sunat kudung. น่าจะได้แล้ว วันนี้ประมาณเท่านี้ก่อน ค่อยมาต่อนะ Dan demikian lagi sunat kudung, demikian lafaz niatnyo. เมื่อคืนหลายคนลูกศิษย์ผม คอมเมนต์ก็ไม่ได้ แชร์ก็ไม่ได้ ชั่วนี่ มันจะสอนกิตับมันก็สอนไม่ได้ เรียนแทนที่มันจะเรียนมันก็ไม่เรียน มันเที่ยวกวนเพื่อนอย่างเงี้ย ฉะนั้นพี่น้องต้องช่วยกันเตือนลูกหลานเครือญาติของท่าน อย่าหลงเชื่อ SB คอวาริจ ว่าแนวทางนบี แท้จริงคือทำตามบัญชาของยะฮูดี เพราะเป็นลัทธิเกมการเมืองกับผลประโยชน์ล้วนๆ วิชาการไม่มีชัดเลย ถ้าพี่น้องเจอลูกศิษย์ผมคนไหนก็ตาม ถ้าเจอ SB ตัวเก่ง ท้ามันเลย ให้มันเรียกหัวหน้าของมัน คุยบนเวทีประเด็นที่ถกเถียง จะประเด็นใดก็ตาม สุดท้ายนี้ขอพระองค์อัลลอฮ์ประทานความเข้าใจให้กับทุกคนทุกท่าน ให้พวกเรามีส่วนร่วมในการรักษาความจริง มีส่วนร่วมในการต่อต้านความเท็จ ช่วยกันดุอาให้มาก ให้พระองค์ให้สุขภาพแข็งแรง อายุมั่นขวัญยืน ริซกีมากมาย และมีบุตรหลานที่ใช้ได้มีคุณภาพนะครับ Wabillahi taufiq wal hidayah. Wassalamualaikum warahmatullahi taala wabarakatuh wa maghfiratuh. Wallahu a'lam.